아니 불을 진작에 피웠어야 되는데. 제가 담당이니까 제가 하겠습니다. 아우 제가 아이고 제가 하겠습니다. 딴 거 하십시오. 아 일단 맛있게 먹는 일만 남았네요, 근데. 네. 일로 와요. 동환쌤, 네. 동환쌤, 네. 동작이라도 조금. 장작이요? 예예예예. 아 그럼 대결하실래요? 무슨 대결하실 겁니까? 장작 패기 대결하시죠? 오, 맛있다. 뭐 인생은 뭐가 있겠어요. 하자. 그러면 그 사람이 설거지하는 걸로. 설거지요? 아 좋죠? 좋아요. 아유 뭐 네? 좋죠. 먼저 하시죠. 안 그래도 제가 이 나무들과 많이 친해졌어요. 네. 예, 그래서 제가 기회 드리겠습니다. 이거 어떻게 하면 되나요? 아이고 곱게 자랐네. 곱게 자랐다. 그냥 자르면 되잖아요. 그냥 자를까요? 도와주는 사람 없어요. 이제 대결이니까 오케이. 알아서 하십시오. 먼저 대구에서 온 아이돌 선수 김동한 씨. 해보겠습니다. 그분은 성공할까요? 실패할까요? 우와. 야, 뭐야? 오늘 왜 된 거죠? 이 나무가 뭐예요? 우와, 대박이다. 이게 뭐야 이게? 가나 국민들 보실 텐데 이게 뭐야? 화이팅! 연습이야 연습. 네, 연습 아니죠. 근데 진짜 복장은 정말 나무 패는 사람처럼. 너무 잘 입었다. 야, 이게 진짜 못하면 창피하는데, 야 진짜. 과연 아, 원래 힘을 많이 주시면 안 돼요. 힘이 많이 들어가면 안 돼요. 스냅으로. 자연스럽게. 어차피 안 될 거예요. 아이고 자연스럽게. 말이 많네 말이. 와, 진짜. 와, 진짜. 정말 아이돌. 야 어쩔 거야. 싫어 안 할래. 안 할래. 진짜. 와 진짜. 아 너무 좋다. 오늘 설거지 안 해도 된다. 아